둘이 뭐 해요? 개떼기 마사지 중. 확실한가요? 네. 마사지 해달라는 얼굴로 보이진 않는데요. 이게 뭔가 싶은 얼굴이죠. 근데 왜 하고 있는 거죠? 손님이 원해야 해주는 거 아닙니까? 재밌잖아요. 누가요? 왜 답을 못 하세요? 아야, 이게 치고 그거 실 아니야? 그래? 제발. 아빠 예비사는 다음 주지. 몰라요. 아니 왜 몰라? 코로나 때문에 망했어요. 아. 아니 저것도 어떻게 해보라니까? 잡았습니다. 어디 갔죠? 먹었나요? 먹었네요. 잠깐 뜨고? 아니구나. 왜 아빠 손 갖고 노는 걸로 끝나는 건데? 아빠 손을 잡을 수가 없으니까 재밌거든. 아빠 손은 물 수가 없어. 어디 갔지? 어디 갔지? 안 보여. 아빠 손은 항상 어디 있는지 알 수가 없어. 난 무서워서 절대 그렇게 못하는데. 왜? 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 루비가 좋아하는 거 같아? 좋아하잖아 딱 보기에도. 그런가? 어떻게 이게 이어진 문제인데 1, 2, 3번은 틀렸는데 4번은 맞았어. 신기하다. 왜 그런 거 있잖아. 풀이 과정 틀리는데 답은 맞는다든가. 아니 그게 아니라 이렇게 하나씩 과정을 그래? 하는 건데 너무 신기하다. 나도 그럴 때 있어. 1번이랑 2번 더하고 2번에서 3번 빼고 4번 정답인데 1번, 2번, 3번 빼고 3번 맞았어. 그런 것을 운명이라고 하지. 아니 왜 눈 감고 있는 거 싫어야? 자, 게르비. 아빠는 마사지하고 루비는 핥아. 걔도 중간에. 아이 그건 안 돼. 그만하겠다.